월요일 아침입니다. 무지하게 춥네요. 지금 이 차가 보여주는 것은 마이너스 24도인데 지금 실질적인 온도 바깥에서 내 핸드폰으로는 지금 마이너스 27도예요. 뭐 그렇다고 해서 크게 사람이 얼어 죽진 않습니다. 자, 이 차는 엔진이 출력이 떨어지고 봤더니 공상공상 넘버 3 미스파이어이 나네요. 가서 차를 한번 훑어보도록 하겠습니다. 너무 춥네요. 자, 마이너스 27 바깥에 있는 차가 안으로 들어왔거든요. 얘가 지금 F-150 2014년식입니다. 자, 여기 지금 물이 있습니다. 제가 물을 지금 알루미늄 휘에다 부어 볼게요. 바로 얼어버립니다. 지금 물이 얼었어요. 지금 그만큼 바깥 날씨는 상당히 춥네요. 자, 오일을 브레인 시켜놓고 한번 보겠습니다. 3.5 이코부스트 구동액이 세죠? 쿨런트가 셉니다. 워터펌프에서. 자, 이쪽에 보시면 트랜스미션하고 엔진 사이에서 오일이 셉니다. 주로 어디서 새냐면은 쭉 올라가면 백큐ම් 펌프에서 셉니다. 백큐ම් 펌프 오일이 지금 이쪽에 많이 묻어있죠. 이것은 어디서 새냐, 라이트 핸드 프론트 엑셀실에서 셉니다. 여기요 앞에 드라이브 CV 엑셀 축에서 실에서 오일 새고, F-150가 주로 새는 게 리어 메인실도 새고 그러는데 이 차는 지금 쿨란트 새고 워터펌프에서 백큐ම් 펌프에서 오일 새고 앞에 라이트 핸드 드라이브 샤프트 오일실 새고 그러네요. 10만 킬로가 넘어가니까 여기저기 고장 나네요. 다 돈입니다, 돈. 자, 스파크 플러그를 갈아보겠습니다. 스파크 플러그 가는 거야 뭐 쉬우니까 특별히 촬영을 하지 않겠습니다. 저기 보시면 엔진 커버 떼고 퓨얼 펌프 커버 떼고, 저기 보시면 뭐 커넥터 빼고 8mm 풀고 코일 빼면 바로 스파크 플러그 나옵니다. 이 커넥터가 먼지가 끼면 잘 안 나오니까 지금 이 부분에 스프레이 좀 뿌리고 락킹핀 뒤로 뺀 다음에 눌러서 빼면 됩니다. 자, 한번 해보겠습니다. 자, 스파크 플러그를 교환하실 때는 이게 지금 PCB 밸브가 이쪽 호스가 있는데 이것을 풀게 되겠습니다. 이것은 여기 탭을 이렇게 돌리고 릴리스 한 다음에 뽑아지면 나옵니다. 그리고 가장 좀 난해한 게 이게 핸드폰이 날아가 버리네. 이 스파크 플러그 커넥터가 먼지가 끼면 잘 안 나오거든요. 락킹 탭을 릴리스 한 다음에 이거 뒤에를 꽉 눌러주면 나오는데 이게 안 나오면은 여기를 이렇게 J 후컵으로 이렇게 살짝 들어줘서 빼면 될 거예요. 그리고 스프레이를 이쪽에다 뿌려주시면 돼요.